గైస్ రియల్‌మీ మొబైల్స్‌లో ఈ విధంగా డిస్‌ప్లే మనం మొబైల్‌ని లాక్ చేసిన తర్వాత ఈ విధంగా అయితే వస్తుంది కదా! సో, ఇక్కడ ఈ టైమ్ అనేది వస్తుంది కదా! సో, దీన్ని ఎలా రిమూవ్ చేయాలో చూపిస్తాను స్టెప్ బై స్టెప్. మీరైతే వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు అయితే చూడండి. సో, ముందుగా మీరు సెట్టింగ్స్ అయితే ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ ఆల్వేస్ ఆన్ డిస్‌ప్లే అని అయితే సెర్చ్ చేయండి సెర్చ్ బార్‌లో సెట్టింగ్స్‌లో. ఇక్కడ మనకు ఆల్వేస్ ఆన్ డిస్‌ప్లే వచ్చింది కదా! ఇందులో అయితే ఎంటర్ అవ్వండి. సో, ఇక్కడ ఆన్‌లో ఉంది ఆల్వేస్ ఆన్ డిస్‌ప్లే, ఇది ఆఫ్ చేసుకుంటే సరిపోతుంది. సో, ఇప్పుడు చూపిస్తాను మీకు. సో, ఇక్కడ ఆఫ్ అనేది అయిపోయింది. సో, ఓన్లీ ఇక్కడ ఫింగర్ ప్రింట్ సెన్సార్ మాత్రమే వస్తుంది. ఇక్కడ టైం అనేది షో అయితే చేయడం లేదు. సో, ఇలాంటి మరిన్ని అప్డేట్స్ కోసం అయితే మన మధుస్ పైన అయితే ఫాలో చేసుకుని సబ్స్క్రైబ్ అయితే చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.